안녕하십니까. 안녕하세요. 저희 태양경난로 제품을 구입해 주셔서 정말 감사의 말씀 드리겠습니다. 저희 이렇게 대관령에 와서 오늘 난로를 시공을 했는데 난로 시공 전 과정이 어떠셨는지요? 지켜보시기. 시공 이 진행을 보니까 완전 프로급들이구만요. 그리고 지금 이 날씨 추운데 올 들어서 최고 추운 날씨에 이 스위치가 됐습니다. 됐는데 너무 시공이 원만하게 된 것 같아서 주인 입장으로서 반갑습니다. 네. 이렇게 저희 이제 펜션에 내에서 이제 신축을 하셔서 새로운 공간에서 난로를 떼치게 되는데 올 겨울이 어떠실 것 같으신지요? 따뜻할 것 같아요. 지금 보니까 너무. 네. 그리고 저희 벽난로를 구입을 해주셨는데 저희 벽난로를 구입하시게 된 계기가 어떻게 되시는지요? 첫째는 인터넷을 봤습니다. 또 두 번째 인터넷에 올라온 걸 보니까 댓글이 좋게 올라와 있고, 그래서 매장을 한 두세 군데 다녀보니까 내가 이 선택을 잘했다는 생각이 듭니다. 이 태양 벽난로를. 그래서 여기 그날 가자마자 약정금을 다 주고 그리고 왔습니다. 이렇게 정말 어려운 인터뷰 응해주셔서 감사의 말씀드리겠습니다. 감사합니다. 네, 감사합니다. 예. 발전하십시오. 네, 감사합니다. 네.